নাতি আজি আঁরার বাগি গেইয়ে গই, গুলি মারি গেইয়ে গই রে আল্লাহ। আইলে বিয়া শাদি গরাইতাম, আজিয়ে কিয়ানে আঁর ভাইনা আজিয়ে এক্সপায়ার ডেট অই গেইয়ে, আজিয়ে আঁরার হাতে লাশ আইবো। স্বপ্ন আছিল পরিবারর মুখত হাসি ফুটানোর। জীবিকার তাগিদে হাজার হাজার মাইল দূরে ওমানত পাড়ি জমাইল চট্টগ্রামর ফটিকছড়ির তরুণ মোহাম্মদ আরিফ। কিন্তু ভাগ্যের কি নির্মম পরিহাস, প্রিয়জন অক্কলর হাছে জীবিত আর ফিরিত ন ফারে সে। এক হৃদয় বিদারক সড়ক দুর্ঘটনায় নিভি যায় সম্ভাবনাময় এই তরুণর জীবন প্রদীপ। বললি নানা, আরিফুর, তুই নানা আনিয়েরে ফাইল্লি, বড় গইজ্জি, নানা তখন এইল্লে ফুইসা গরি আছে দে ন। নানা যদ্দুর ফাইজ্জি গইজ্জি, গরিয়েরে বিদেশত ফাটাইয়ি, আর ন আইয়ি, পয়লা বার গেইয়ি দে রে, এই আইস্তো দে রে। তো এই আল্লাহর রহমত গত রাতিয়ে আরিফ গেইয়ে গই, অ্যাক্সিডেন্ট অইয়ে। বৃহস্পতিবার জুনর 25 তারিখ রাত আনুমানিক 3টার মিক্কে ওমানর আল বিদায়া এলাহাত মর্মান্তিক সড়ক দুর্ঘটনায় প্রাণ যায় তার। স্থানীয় প্রবাসী ও পারিবারিক সূত্রে জানা গেইয়ে, আরিফ ওমানর এক্কান গ্রোসারি সুপার শপত বিক্রয়কর্মী হিসেবে কর্মরত আছিল। প্রত্যেক দিনর মতো বৃহস্পতিবার গভীর রাতিয়ে দোকান বন্ধ গরিবার আগে হাঁচরা ফেলাইবাল্লাই সড়ক ফার অইয়েরে ডাস্টবিনত যায় সে। বর্জ্য ফেলাইয়েরে ফেরনর পথত দ্রুত গতির এক্কান প্রাইভেট কার তারে সজোরে ধাক্কা দিলে ঘটনাস্থলেই তার মৃত্যু অয়। এডে আর 5টা বাজে আঁর নাতি খবর ফাইজ্জি, আঁর নাতি মারা গেইয়ে। আঁর গাড়ি অ্যাক্সিডেন্ট অইয়েরে, মানে কি দোয়ান সান সাফ গরিয়েরে, মানে কি ওই কাগজ পন্না ইন ফেলাইতো গেইয়ে যে গাড়ি আইয়েরে মারি দিয়ে যে। নিহত মোহাম্মদ আরিফ ফটিকছড়ি উপজেলার ভুজপুর কাজিরহাট এলাকার মৃত শফিউল আজমর ফোয়া। দীর্ঘদিন ধরি তিনি উপজেলার পাইন্দং ইউনিয়নর 3 নম্বর ওয়ার্ডর দক্ষিণ পাইন্দং এলাহাত পরিবারসহ বসবাস গইত্তো। তার আকস্মিক মৃত্যুতে পরিবার, আত্মীয় স্বজন ও এলাকাত নামি আইয়্যে শোকের ছায়া। আঁর নাতি ফাল্লিলাম, ছোড থাইক্তে বা মরি গেইয়ে যে, ফাল্লি তুলি ডঁর গরি বিদেশ বারই নিয়ে যে মানুষে বেলা, আল্লাহ, নাতিরে আতে গাড়ি মারি দিয়ে আল্লাহ। হবাসি আলা বিয়াগ্গুন আঁর বাড়ির দিনে দি বুঝে আঁর নাতিরে চাইতাম। নানি তো ফাল্লি যে আজি হইলজা বান ন ধরের নাতির লাই। আঁর ভাইনার লাই ঘর ইয়েন, আঁর লাই বাইন সব দিলাম। তো ইয়েন, তো এরা আঁর ভাইনার সব আইলে আঁই বিয়া শাদি গরাইতাম। রুম ইয়েন, ওর রুম ইয়েন। তো এহন আল্লাহ তো লই গেইয়ে গই, আঁই রুম ইয়েন ভাইনার লাই রাইক্কিলাম যে, আঁই বিয়া শাদি গরাইয়ুম আইলে ভাইনারে, ইয়েন, রুম ইয়েন। ইয়া তো ভাইনা গেইয়ে গই, আর আগে শেষ, আঁরা শেষ, বিয়াক্কুন। বাপ মরি গিয়ে, আঁর বাপে লইছে আরে, ফালি তুলি মানুষ গইজ্জে, অন্য ফরদি বিদেশ ফাটাইয়ে। এহন ইয়ার ফুয়ারে তো অ্যাক্সিডেন্ট গরি মারা গেইয়ে। ওনারা যেনে ফারন, এনে বাংলাদেশত ফাটাই দিবার চেষ্টা গইজ্জন। খবর ফেয়েরে ওমান পুলিশ ঘটনাস্থলে পৌঁছে মরদেহ উদ্ধার গরি মর্গত পাঠায়। প্রয়োজনীয় আইনি প্রক্রিয়া শেষে তার মরদেহ বাংলাদেশত পাঠানোর উদ্যোগ লওয়া অর বুলি জানায় সংশ্লিষ্ট কর্তৃপক্ষ। মানে তারে হইয়ি, আঁত্তে হনো টিঁয়া ফইসা কিছু লাইগতো ন নাতি, তোরে এক্কান ঘর দুয়ার গরি দঅন ফরিবো, তোরে এক্কান ঘর দুয়ার জাগা লই দঅন ফরিবো, তুঁই টিঁয়া ফইসা হামাই তুঁই রাইক্কো। নাতিরে ইন বিয়াক্কিনি হই, আঁর নাতিরে এহন যেনে ফারে এনে, মানে দেশে বাড়ি প্রবাসীরে মানে বিয়াক্কুনরে হইয়েরে আঁরে আঁর নাতিরে ফোঁছাইবার লাই। প্রবাসী অর্থাৎ আঁরা বিয়াগ্গুনরে অনুরোধ জানাই, আঁর নাতিরে মনে গরে যে আমার দেশত অতি দ্রুত। ওর বাপও অ্যাক্সিডেন্টে মারা গিয়ে, মানে ওর অ্যাক্সিডেন্টে মারা গিয়ে। ওই এখন আঁরা পরিবার, ওর পরিবার শোকাহত, ওর লাই অনরা বেগ্গুনে দোয়া গরিবেন, হ্যাঁ, ওরে যেন আল্লাহ জান্নাতুল ফেরদৌস নসিব গরে। আরিফর অকাল মৃত্যুতে পরিবারর আহাজারিতে ভারী অই উইট্টে স্বজন অলর আকাশ। প্রবাসত কঠোর পরিশ্রম গরি পরিবারর ভবিষ্যৎ গড়ার যে স্বপ্ন তাই দেইক্কিল, তা এক মুহূর্তেই যেন থমকি গেইয়ে নির্মম সড়ক দুর্ঘটনার হাছে। আল্লাহ যেন দূর প্রবাসত বেয়াক প্রবাসীরে সুস্থ সুন্দর রাহে, ইয়েনই প্রত্যাশা বেয়াকের। C plus TV, Chittagong.